ซุเทื่อผมจุ ผมไปบ่ได้กินกับข้าวเหนียว เอ้ย มื้อนี้ผมสิซัดกับข้าวเหนียว แซ่บครับ สวัสดีครับพี่น้องทุกๆคนครับ มื้อนี้พ้อกับผมอีแอบแซ่บครับ ได้นี่มาพี่น้อง นี่ได้นี่ครับ ตับครับพี่น้อง นี่ครับ ตับกับเนื้อนะครับ ตับงัวเนื้องัวพี่น้อง นี่ ได้มาเป็นโลเลยพี่น้อง ได้มาโลหนึ่งพี่น้อง ได้เอามาจุครับ มื้อนี้อยากจุ บ่ได้กิน 2-3 อาทิตย์แล้วมั้งพี่น้อง อยากจุตับนะครับ มื้อนี้ตับแบบ โอ้โห ตับงามเลยพี่น้อง แล้วก็เนื้อแบบ คือสิแซ่บเลย ได้ดีแท้มานำพี่น้อง อันนี้น้ำต้มขี้เพี้ยมาแล้วพี่น้อง ครับ นี่เป็นน้ำขี้เพี้ยนะครับ นี่พี่น้อง น้ำขี้เพี้ย บ่ทันได้เฮ็ดแจ่ว ว่าสิมาเฮ็ดแจ่วให้พี่น้องเบิ่งนะครับ ผักก็มีบักหลายเลยพี่น้อง เดี๋ยวเอาผักออกก่อนซะนะ ผักหลายแฮง ผักมะระขี้นก กินกับมะระขี้นก บักแตง ต้นหอมผักชี แล้วก็โหระพาครับพี่น้อง มีไอ้สะระแหน่มานำ แล้วก่อนอื่นก็เดี๋ยวใส่ สิหั่นหอมใส่นี่ใส่อยู่ เดี๋ยวใส่พริกพี่น้อง นี่ครับ เดี๋ยวปรุงพริกแจ่วขี้เพี้ยให้เบิ่งเนาะครับ เนี่ย คันมักเผ็ดก็ใส่หลายพี่น้อง แต่มื้อนี้ผมเอาพริกกะเหรี่ยงนะครับ พริกกะเหรี่ยงมาหยำนำ ใส่พริกข้าวคั่วนะครับ อันนี้ พริกป่นแล้วก็ข้าวคั่ว ครับ ข้าวคั่วนะ สะไปเลย พริกป่น ข้าวคั่ว ชูรสครับ พริกป่น ข้าวคั่ว แล้วชูรส ครับ ใส่ชูรส พริกป่น ข้าวคั่ว ชูรส แล้วก็น้ำปลาพี่น้อง หลักๆ ใส่แจ่วก็จั่งซี้แหละ เพราะว่าไอ้น้ำขี้เพี้ยนี่ผมใส่เกลือไปนิดนึงพี่น้อง ใส่เกลือนำอยู่ แล้วก็หั่นอันนี้ใส่พี่น้อง ที่ผมบอกว่าหั่นใบบักกูดใส่นำนะครับ หั่นใบบักกูด แล้วก็หั่นหอมใส่นะพี่น้อง หั่นใบบักกูดเข้าไปสิหอมนะพี่น้อง หั่นใบบักกูดอันนี้เข้าไปนำครับ หั่นใบบักกูด หั่นหอมแดงพี่น้อง ใบบักกูด หอมแดง นี่ครับ หลักๆ จั่งซี้แหละ ต้นหอมผักชีเดี๋ยวเฮากินแกล้มเอาก็ได้พี่น้อง นี่ครับ ได้แจ่วขี้เพี้ยแล้ว ขมเลยได้พี่น้อง แต่ว่าอยากขมกว่าเก่านี่ครับ ได้ดีแท้มานำ โอ้ กัดขมติดปากนี่ใส่หมดเลยพี่น้อง ได้ดีแท้น้ำเขียวเลยมื้อนี้ ของแท้เลย โอ้ย ขมลำๆ เลยบัดนี้พี่น้อง มื้อนี้กินกับข้าวเหนียวพี่น้อง จุกินกับข้าวเหนียว ลองเบิ่ง ผมได้บักลิ้นฟ้ามานำเลยพี่น้อง ลุยเลยเด้อพี่น้องเด้อบัดนี้ โอ้ ตับเป็นตาแซ่บคัก ตับแดงๆ เลยพี่น้องเอ้ย ตับเป็นตาแซ่บคัก ทั้งหมดโลหนึ่งครับ ทั้งตับทั้งเนื้อครับ แต่ว่าตับ โอ้ ตับแดงเป็นตาแซ่บพี่น้อง ตับแดงเป็นตาแซ่บแฮง นี่ ดอกแรกใส่ตับก่อนเนาะครับพี่น้อง นี่พี่น้อง นี่พริกกับกระเทียมอยู่ด้านหลังนะพี่น้อง แจ่วขี้เพี้ยกะขม มาซัดกับมะระขี้นกแฮงขมครับพี่ ซุเทื่อผมจุ ผมไปบ่ได้กินกับข้าวเหนียว เอ้ย มื้อนี้ผมสิซัดกับข้าวเหนียว แซ่บครับ เว้าหลาย เว้าหลายลืมแก้คาวพี่น้อง ขออนุญาตพี่น้องนะครับ ขออนุญาตแก้คาวนะ โอ้ ลืม ครับ ก็รบกวนพี่น้องนะครับ กดติดตาม กดไลค์ กดแชร์กับอีแอบแซ่บนะครับ ว่าสิเป็นเพจเฟซบุ๊กหรือว่ายูทูบนะฮะ ช่องอีแอบแซ่บเลยพี่น้องนะ กดติดตาม กดถูกใจ กดไลค์ กดแชร์นะ ให้กับอีแอบแซ่บนะพี่น้อง ขออนุญาตเลยพี่น้อง ฟ้าวแฮงมื้อนี้ สิไปเฮ็ดงานต่ออยู่ แก้คาวหน่อยเด้อพี่น้องนะ ขออนุญาต เพราะว่าแก้คาวกับตัวนี้มันสิแซ่บนะครับ โอ้ ตับเข้าไปนี่หวานจ้วยเลยล่ะ นี่ ซดเอาพี่น้อง หอมเปรี้ยวก็มีเลยพี่น้อง โอ้ย โดนหมดแล้วครับ เอาเนื้อนำ โอ้ แซ่บ เนื้อก็งามๆ พี่น้อง ขมกำลังดีครับ ไป โอ้ ทีเด็ดเลยพี่น้องเอ้ย นี่ ทีเด็ด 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 เอาตับกับเนื้อใส่นำกัน ซดเอาดีกว่าพี่น้อง กบมันดำเนี่ย น้ำเปรี้ยว แซ่บ ให้อยู่มาลากิอ่อน อีนกอ่อน ลืม ผักหลายอย่างพี่น้อง กินบ่ทั่ว โอ้ย แซ่บขนาด ฮ้อนครับ เนี่ย ก็จะว่าแซ่บ เนื้อก็นุ่มๆ กินได้เลยพี่น้องเอ้ย โดนๆ ได้กินเทื่อนี่แซ่บ โอ้ เหงื่อ ครับ แต่ว่า ขออนุญาตอีกเทื่อพี่น้อง มันจังสิเข้ากันนะพี่น้องนะ ขออนุญาตแก้คาวอีกรอบนะพี่น้อง ลืมนี่วะ โอ้ มีลืมเสย ลืมแก้คาว อันนี้ขอจะเบรกนะพี่น้องนะ เบรกนิดหน่อย อีกรอบนะ นี่พี่น้อง ตับหวานๆ เอ้ย เบิ่งยังคน เอ้ย ขมตึงมะระ ขมตึงขี้เพี้ย ใส่บีนำแจ่วนี่ โอ้ แซ่บ ำใหญ่พี่น้อง โอ้ ฮ้อน เผ็ดนำ เจอไปหลายลูก เลือกเผ็ดในสดแจ่วกับผมเลยพี่น้อง ข้าวคำใหญ่ๆ แซ่บเลย นี่ก็ตับพี่น้อง กัดกินมือ อ่ะ นัว อันนี้เป็นยัง ครับ แล้วเนี่ย ไว้จะจุอีกอยู่พี่น้อง ครับ บ่ได้ถิ่มหรอกพี่น้อง ก็มื้อนี้นะ พามาจุครับ อันนี้เนื้อกับตับรวมกันโลนึงเนี่ยพี่น้อง ก็จุให้พี่น้องเบิ่ง อย่างปกติจุบ่ได้กินกับข้าวเหนียว มื้อนี้ผมกินกับข้าวเหนียวพี่น้อง ครับ ก็ขอบคุณพี่น้องที่ให้เกียรติเข้ามารับชมนะครับ ขอบคุณทุกการติดตาม ขอบคุณทุกคอมเมนต์ แล้วก็ขอบคุณผู้ที่เข้ามารับชมบ่ได้คอมเมนต์ก็บ่เป็นหยังนะครับ เข้ามารับชมก็ขอบคุณหลายๆ นะครับ ก็คือเก่าฝากกดติดตาม กดไลค์ กดแชร์กับอีแอบแซ่บ บ่ว่าสิเป็นแฟนเพจ Facebook หรือว่า YouTube นะฮะ ช่องอีแอบแซ่บนะครับ กดติดตาม กดถูกใจ กดแชร์ เพื่อให้เป็นกำลังใจเลยครับพี่น้อง คลิปนี้ก็แค่นี้นะครับ ขอบคุณหลายๆ ครับ สวัสดีครับ